ওই উষা में जाएगा एक गुल्ली मार दे पास हमारे फुटा कर दिएगा একারো দে দুটো কুত্তা দিয়েছে সাথে শুয়ে গেছে গায় না দে खड़ा उधर में हम लुकाएगा लुकारो लोएगा प्रचुर प्रसाब दौड़ता है ये जगह में एक तो प्रसाब करता है আমি আরো চা খাইলাম মানুষ গেছে হপু না সাংঘাতিক জায়গা তু দুবাই থেকে আইলাম হাই সুবহানাল্লাহ ভালো লাগদা শুধু বাংলাদেশ এত সুন্দর টল টলা পানি বাহির বসে দেখছি রে তুমি ঝর্ণার পানি হ্যাঁ ডালিমের রস লাগানা তো হ্যাঁ শান্তি রে इतना प्रसाब दौड़ेगा प्रसाब नहीं थमेगा आता है और आता है হ্যাঁ সব পুরো ঘুরে আসছে এই মিয়া হ্যাঁ বেটা ও মেসি লোকে না এই মিয়া জায়গা ভাই শোনা উত্তর তো বাসে আল্লাহ है मियां तुम्हारा अक्ल ज्ञान नहीं है प्रसाब करता है तो सामने खड़ाता है ये की खराता है माराता है हैं এত সুন্দর পানি जाता हुआ इन्हें मुता हूँ है तुम्हारा कौन देश से आता है हमारे देश से आता है इन्हें झगड़ा करता है এই মিয়া কি এর কোন দেশে তাতা হয় মাতা হয় হ্যাঁ বাংলাদেশি মিয়া বাংলাদেশের হ্যাঁ এত সুন্দর পানি মধ্যে বসে মুতে है हमारे देश का पानी हम मुतेगा ना हागू करेगा तो तो कोएगा এই মিয়া একটা কি মারবা কাম করতে দেশের পানি কোন কোন দেশের পানি পানি আনবো দেশে আয় বসে है ये पानी कौन से आया हमारे इंडिया से आया তুমি মিয়া একটা খানাই জিনো রাহি না তুমি তো বড় হ্যাঁ এই কি করতেছ টাটা লই খাইতে লাগাইতে সরকে লিখা ইন্ডিয়ার ভাড়া দয়া বছর है हमारे देश में आएगा এখানে সিরিক মারেगा পাছা বরাবর গুলি করেगा ভাই কি এত করতেছে সীমানা মধ্যে আয় পড়ছি মদ দে যায় আমরা কি করবি আমরা ছেড়ে কথা কইবাম সমান হয়ে যাবাম কিন্তু ওরে এই শারবা এই হাল মারে কোন উড়ো সবকে ধরে লয়ে যাইবো গা আরে বুঝছ থেকে লাগা দেখ দেখ কত সুন্দর ঝর্ণা পাহাড়ের সীমা সীমা অলি গলিতে আইছে কি সুন্দর পানি কলতলা পানি মধ্যে আইলা এই বেশাইটা দাদা রায় কিছু মুতছে হ্যাঁ দাদা আমি একল কেন নাই আরে না একল কেন থাকবো হইতে আমি তো নুনুই কাটছি না না লাগাইছেন না হইলো মুততে হাকুল জ্ঞান নাই কেই তো আমার গায়ে সপনা হয়ে গেছিস তো হ্যাঁ আমি না হাইরা এত সুন্দর পানি দেখে মুখটা ধইলাম এত পানি মরিছি যেই গিললাম দিলাম দেই ভাঙা তো মুতছে পানি কি গিল্লা আরছ আরে না উনি তো রক্ষা তাতে ঢালাই দিছি हमारे देश का पानी हमें मुतेगा ना हागू करेगा तो कोएगा बांग्लादेश में आया है हागेगा और मुतेगा तो मुतेगा रास्ता बांध दिएगा और हागेगा रास्ता कोसी दिएगा এই আজ আই কেন ওই জায়গাটা সে অনুযায়ী রে গুল্লি মারবো गुल्ली मारो हिंदी मारा है हमारा वो आगेगा और मुतेगा बांग्लादेश में आया साफा करेगा वही उषा में जाएगा एक गुल्ली मार दे पास हमारे फुटा कर दिएगा देख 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 क्या मुझे कैसे है हम लोग बांग्ला तो मुक्को है हे पेशलिस्टा हे कान पोसा हे मुतारू हे मुतारू अकाउ दे तो कुत्ता दिया थे साथ में जाएगा सेगा ना दे वो वही सेगा क्रिसमस खावे ना के ना राके झुल लेगा सेगा है तू बेशाइस्ता है तू कान पोसा है खड़ा उधर में हम लुकाएगा लुकारो लोएगा तोरे मारेगा